오늘은 삼성 무통 벽걸이 세척하러 왔어요. 분해 세척 말리기 조립까지 모든 과정에 정성과 꼼꼼을 꾹 눌러 담아요. 작은 것 하나도 소중하게 세척한답니다. 고객님의 호흡기는 소중하니까요. 고객님이 믿어주시는데 제가 대충대충 하고 갈 수 없잖아요. 그럼 내년에도 안 부르실 거잖아요. 항상 저만 찾으시도록 특별함을 담아 꼼꼼하게 청소해드릴게요. 오늘도 열심히, 내일도 열심히 달려볼게요. 꼼꼼한 여성기사 새벽 공간 빠샤.